상담 스타일은 어떠실까요? 와, 이거는 대표님 상담쌤이 살짝 너무 옛날식인 것 같아요. 제가 봤을 때 말 한마디 잘못하면 많이 힘들 것 같은데 무조건 된다고 하시는데 여기까지 말하겠습니다. 조 차장님 상담 스타일은 어떠신지? 저희 차장님은요, 일단 상담하는 게 정말 깔끔해요. 뭐 한때는 좀 투머치 할 때도 있기는 해요. 근데 이제 항상 저는 보고 느끼는 게 투머치 했을 때 오히려 사고 발생률이 적어요. 고객님들께서도 어느 정도 이해하시는 그런 반경도 너무 넓어지고 하다 보니까 저는 오히려 상담 드릴 때 이제 차장님을 보고 배웠다 보니까 얘기할 수 있는 부분들은 다 말씀을 드려요. 고객님께서 이해가 안 되셨다 하면 그 부분에서 또 줄줄이 설명을 나가고 약간 이런 식으로 좀 같이 그렇게 상담을 하고 있습니다. 그럼 내가 뭐가 돼?